ถ้าฝนตกดีสิคักอยู่เนาะ แม่น คือปีกายนู้น ก้าวเดียวได้ อ่ะ กำลังเทเทื่อแรกพี่น้อง โอ้ย อย่างงามเลยเนาะ จ้า หาลุ้นนำกันเรื่อยๆ พี่น้อง สิหมานคือมื้อวานบ่มื้อนี้ แต่หาฮังยากยากมื้อนี้ ก็สวัสดีทักทายกันยามเช้าๆ อีกคือเก่าล่ะพี่น้อง ทักทายกันเช้าวันที่ 17 พี่น้อง 17 มีนา ปี 67 พี่น้อง มื้อนี้ก็มาพ้อพี่พ้อน้องในรูปแบบหากินแผนสูงกับยายเกดคือเก่าล่ะพี่น้อง สวัสดีค่ะ มาลุ้นความได้ความหมานนำกันพี่น้อง หาแหย่ไข่มดแดงคือเก่าจ้า ลุ้นนำกันอีกคือเก่าพี่น้อง ช่วงนี้ก็สิแหย่ไข่หากินของสูงนี่ล่ะพี่น้อง รอฝนมา ฝนก็ตกมามื้อหนึ่ง แต่เป็นฝนบ่หนัก ยิงเขาบ่ได้ มันกรีดบ่ เอาของใหม่มาตัวมื้อนี้ ของใหม่แหละเนาะ สีสันสดใสเด้อมื้อนี้ ใหม่ถอดด้ามเลยพี่น้อง ยิงเขาบ่ได้ เอาฮังใหม่ ยังล่ะยายเกด ข้อยก็สิอยากงมปลา ข้อยสิเบิ่งมันคือบ่อน เห็นปลาก่อน สิเป็นพวกปลาเข็ง เบิ่งลักษณะเพิ่นขึ้นนี่ เป็นพวกปลาเข็ง ปลากระเดิด ปลากระดีนี่ล่ะ น้ำเขาก็เลิกเด้ล่ะ ปลากระเดิด ปลากระเดิด ปลากระดี อุ้ย บ่อนแซวเลยเนาะ ไข่อยู่บ่พ่อใหญ่เหลี่ยม เอาเข้าไปเบิ่งนำเพิ่นใกล้ๆ พี่น้อง อ่ะ เปลี่ยนมือพี่น้องมัน โอ้ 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 นั่น นั่น โอ้ จักสิได้ส่ำใด เพราะมันแหย่ยากแฮง นั่น เสียงตก เออ เสียงตกแซวเลย แต่เป็นฮังเฮ็ดใหม่บ่ใหญ่ปานใด โอ้ คู่ข้าวเดียวเบิด บ่หลายปานใดพี่น้อง เพิ่นเป็นฮังเฮ็ดใหม่เนาะ จ้า สวิงใหม่สิบ่หมานบ่ มัน หมา บ่ทันฮอดหม่องมันหมาน ไปลุ้นนำกันเรื่อยๆ พี่น้อง ไข่อยู่พี่น้อง ยายเกดนังซุ่มบ่เป็นเด้อจ้ะ ฝุ่น ฝุ่น หูย ไหลลงเลย ตัวหลบพ่อใหญ่เหลี่ยม ถืก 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 สวิงข่อยกว้างอยู่มื้อนี้ ถืกอยู่ ถืกอยู่จ้า เอ้า โอ้ มีแต่ไข่งามๆ ถ้าลุ้นบัดลงเด้อพี่น้อง เปลี่ยนมือเด้อพี่น้องบัดนี้ สวิงใหม่ใหญ่กว่าเก่า โอ้ ไข่อยู่ดอก ตกจังใดก็ถืก แต่หนักกว่าเก่าเนาะ แม่น โอ้ มันคือยากออกแต่พุ่น พุ่น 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 เอา ไข่ดีอยู่พี่น้อง แต่ว่าฮังบ่ใหญ่ปานใดพุ่น ไหลลงเป็นสายเลย เอ้า อุ้ย พุ่น ยังอีกอยู่นี่ มันบ่ปล่อยไข่ เอา ไข่แต่สวิงปากกว้างพี่น้องพุ่น เอาเบิด เดี๋ยวเอาฮังตัวนี้กัน เอาเบิ่ง กรีดนี่เนาะตัวนี้เนาะ เป็นตาไข่ดกอยู่ฮังเหลืองๆ ถ้าบ่ห่าง ห่างบ่ จัก คือเสียงขากขาก ยังนะ น่ะ มีอยู่ นั่นน่ะ โอ้ นั่นมีอยู่ มีอยู่ เห็นแล้ว เห็นแล้วบ่ เออ น่ะ สิบ่ดกปานใดเนาะ เอา ลงก่อนพี่น้อง อ๋อ หลายเติบอยู่เด้อพี่น้องพุ่น ไข่เป็นไข่นางแหละพุ่น ได้หลายเติบอยู่ พุ่น หลายเติบอยู่ ฮังน้อยๆ สองฮังน้อยๆ พี่น้อง ได้เป็นถ้วยอยู่ โอ้ย อย่างงามเลยเนาะ จ้า หาลุ้นนำกันเรื่อยๆ พี่น้อง สิหมานคือมื้อวานบ่มื้อนี้ แต่หาฮังยากยากมื้อนี้ กำลังพ้อฮังแรกเนาะ จ้า หายามเช้าๆ ลมดีอยู่พี่น้อง ลมอยู่หั่น มันเป็นเอาๆ มื้อนี้ เอาๆ เหนียวๆ เนาะ จ้า ก็จังซี่ล่ะ บรรยากาศอากาศเดือนมีนา มันเป็นความชื้นเริ่มเข้ามาละพี่น้อง บ่โดนดอก เดี๋ยวก็มีฝน เอา คัดแยกแล้ว ยางงามอยู่พี่น้องพุ้น งามอยู่ เป็นนาง มีแต่ไข่นางเนาะช่วงนี้เนาะ แม่นจ้ะ ถ้าเป็นคือทุกปีก็สิเต็มที่คักแต่ละพี่น้อง ไข่มดแดง แต่ว่าปีนี้มันฝนบ่ค่อยมีปานใด ฝนบ่ตก ถ้าฝนตกดีสิคักอยู่เนาะ แม่น คือปีกายนู้น ก้าวเดียวได้ อ่ะ กำลังเทเทื่อแรกพี่น้อง ไข่บ่ โอ้ เขาเจ้าแย่ห่างแล้ว ขอผักน้ำพี่น้องเอ้ย มันจะหยอดใหญ่ๆ พี่ พี่ นี่ตรงป่าเพิ่นแบกไม้ซาวไป ขอเก็บผักน้ำ อ่ะ เอิ้นมาเก็บผักน้ำนี่บ่ แม่น เก็บไปแล้วหยอดหนึ่ง พุ้นอีก ข้างพุ้นอีก หยอด เอา งาม พอหยังก็เอาเด้อพี่น้อง โอ้ย เบิ่งบ่ดีบ่เห็น บ่เห็นอีหลีว่างั้น พุ้น สีมันกลมกลืนเนาะ แม่น แนมบ่เห็นเน้น สีเขียวกลมกลืนพี่น้อง แนมหายาก โอ้ย แกงเป็นเนาะ ไข่มดแดงเนาะ หาแหย่ไข่ พอผักก็เก็บผักเด้อพี่น้องบ้าน เป็นผักน้ำ ผักน้ำผักป่าธรรมชาติล่ะพี่น้อง ผักปลอดสารจ้า พี่อีกข้างในพี่ บู๊ นี่จะนออวบๆ เนาะ พวกนี้ลำเพิ่น เอาอยู่บ่ตัวนี้ เอา ยังอ่อนอยู่เนาะ จ้าพี่ นี่ยังกินได้อยู่เด้นี่ ใบยังอ่อนอยู่ แกงใส่หน่อไม้ ไอ้แกงใส่ไข่มดแดงก็แซ่บคือกันเด้อพี่น้องนี่ ผักน้ำ เบิ่งบ่ดีบ่เห็นเด้ ไข่มดแดงบ่หมานก็หมานผักนี่ก็ได้ตัวพี่ เนาะพี่น้อง พอยังเอานั่นแหละ ออกจากไม้มื้อวานแล้วบ่คือเนาะ แม่นจ้ะ ไข่เป็นหม่องเด้อพี่น้อง ไข่มดแดงก็ได้ ไข่ก็ได้บ่ทันหลาย ถ้าบ่หมานไข่ก็สิหมานผักนี่ล่ะพี่น้องมื้อนี้ หาแหย่ไข่มดแดง หาเก็บผักป่ามื้อนี้ ส่วนปลาในน้ำมันคือโพดคือโพดแท้เจ๊เกศพุ้น อยากมาลองใส่ เบิ่งแน่พี่น้องพุ้น ปลาซิวพุ้น อุ้ย หลายแฮง ได้เป็นถังสีพุ้นแล้วพุ้น แล้ว พี่ข้างสิแม่ มีแต่ปลาซิวอ่าวพี่น้องพุ้น อุ้ย ไข่อยู่แต่ว่ามันหั่งบ่ใหญ่ เนาะ โอ้ย ไข่อยู่เด้อพี่น้อง มักจะสีสวิงนี่แล้วมื้อนี้ สีสวิงแล้วจังว่าหาหั่งมดแดงยากอยู่มื้อนี้ เปลี่ยนสวิงแล้วว่าบ่หมานเลยมื้อนี้ บ่ทันหมานบ่จัก โอ้ย หมานก็ฟ้าวหมานเด้อ มันแดดละเด่น เอาทะลุนบัดลงจ้ะ เป็นเป่ง เอา มันเป็นเป่ง โอ้ หลายแต่เป็นเป่ง โอ้ย โอ้ย หั่งหน่อย หั่งหน่อย เอายาก อุ้ย เป็นเป่งเนาะ เป่ง พูด เป็นเป่ง หั่งหน่อยแต่ว่าไข่ดีอยู่พี่น้อง เพิ่นหักเป็นเป่งพู้น เทิงเป่งเทิงไข่ล่ะพู้น เอ้า ไม่เห็นทางใด แนมหาหั่งยากเนาะ หั่งหน่อยเด้ ฮะ หั่งหน่อยๆ ก็พยายามขนาดเนาะ บ่ได้ เสียงลบหน้าลบหลัง หั่งหน่อยแต่ว่าเพิ่นไข่ดีพี่น้อง สีสวิง ดึงดูดกล้องดีขนาดนี้ ดึงดูดกล้องแล้วบ่ดึงดูดมดแดง หายากแน่เนาะมื้อนี้เนาะ หายากแน่มื้อนี้ ออกสวิงใหม่คือหายากแท้เนาะมื้อนี้ สิไปใส่ตัวเก่าติแม่ บ่ ถ้าฝนมาก็สิหาง่ายอยู่ดอก เพิ่นก็สิไข่เป็นหม่อง หม่องเพิ่นไข่ล่ะพี่น้อง ไข่หม่องใกล้น้ำเนาะ จ้ะ หม่องสมบูรณ์เพิ่นก็ไข่ บ่ คันหม่องใดไข่มันก็สิไข่ตลอดเลย คือจั่งหม่องเฮาเอาหมู่บ้านหมู่ก่อนนี่ สองมื้อซ้อนเนาะไม้นะ แม่น แย่ทุกปีเลยค่ะ ฮะ ถ้าบ่หมานมดแดงก็สิหาเก็บผักเก็บหญ้าไปละพี่น้อง เพราะมันเริ่มสายแล้ว อากาศก็เริ่ม ร้อน เอาการแน่แล้ว มันหลายแต่เป็นเป่งเนาะ หลายแต่เป่ง เอาเด้อยายเกด เห็นหั่งมดแดงทางหลัง เออ จะไป เดี๋ยวสิไปแย่เบิ่ง ไข่เนาะ อู้ หม่องไข่ผัดกรีดเนาะ อีหลี แนมก็บ่เห็น สูงก็สูง ฮะ ถึงหม่องไข่ผัดอยู่กรีดๆ พี่น้องพุ้น อู้ โอ้ ไข่อยู่ปากสวิงใหญ่ บ่หล่นเลยเนาะ บ่ ดีอย่างหนึ่ง อ่ะ เอาลงก่อน โอ้ย สวิง อุ้ย ไข่ยางงามตัวยายเกด งามเนาะ พูน เสียแต่บ่หลายปานใด สีสันสดใส สิหมานกะหมานเด้อ พูน สวย ปุ้ย ไข่ งามดีๆ เนาะ ไข่งามแฮง หั่งหาหั่งบ่หลาย เป่งบ่มีเลยตัวนี้ บ่ บ่ พูน อุ้ย มีแต่ไข่ตรงๆ พี่น้อง นี่ บ่มีเป่งปนจังซี่ คันแม่นพอดูๆ ได้เร็วเด้นี่ ได้เร็วอีหลี เดี๋ยวเด้อ ตอนนี้พาข่อยออกก่อน บ่ ย้ายหม่องก่อนพี่น้อง ไข่ยางงามเลยพี่น้อง งามคักงามแน่ ตีอย่างเดียว ตีบ่มีหั่ง หั่งบ่ค่อยมีเนาะ แม่นจ้ะ อ๋อ ได้ส่ำใดหมานส่ำใดว่าบ่เป็นเด้อพี่น้อง นี่ก็ถือว่าหมานอยู่ดอก เป็นน้ำมืออยู่เด้เนาะ ลุ้นอีกสามหั่ง ใกล้ๆ กันสิบ่ไข่บ่เนาะ ปกติว่าไข่ นี่สามหั่งพี่น้อง กวางลงได้บ่ อุ้ย ต้นบักใหญ่เนาะ สามสี่หั่งยายเกด อุ้ย ไข่ให้ไข่อยู่เนาะ ต่ำๆ พี่น้อง หมดหั่งหนึ่ง แต่สีสวิงนี่กินขาดเลย ไข่ ไข่ ไข่แม่นบ่ เออ เพิ่นเฮ็ดแม่น โอ้ ไข่ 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 แม่นอยู่ เอา หลายหั่งอยู่ สี่หั่ง หั่งบ่ใหญ่ หั่งบ่ใหญ่ แต่คันเพิ่นไข่ก็ได้หลายเติบอยู่ดอก ดกบ่ มันบ่ทันแตกบ่ เขาเจ้าแหย่เนาะ เขาเจ้าแหย่ก่อนเนาะ เอา หัวหั่งนี่บาดนี้ ตอนเขาทุ่มทุกคนสิหลายอยู่เด้ เนาะ โอ้ มีอยู่ บ่ทันแตก ปุ่น โอ้ เกือบตอก ตกออกก็ดี แหย่บ่ทันแตก บ่ถืกหั่งมัน เอา ถืกอยู่ เอา ไข่ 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 เสียอย่างเดียวเนาะ เออ ดันสวิงเข้ามาอีก เสียอย่างเดียวเขาเจ้าแหย่ โอ้ย เขาเจ้าแหย่ก่อน มันเลยห่างเร็ว หม่องไข่ผัดเขาเจ้าแหย่ เบิดแล้วบ่ เบิดแล้วล่ะ มีอยู่บ่ มีอยู่ อ้าว เติมกันอยู่ดอกพี่น้อง ไข่อยู่หน่อยก็ไข่ตรงเนาะ ไข่งามซ้ำ ไข่บ่มีเป่งนี่สิงามเด้อพี่น้อง ถ้าบ่มีเป่งนี่มาเร็วได้เร็ว ถ้าพอหั่งที่เพิ่นไข่ โอ้ย ไข่จนเหลือง ท่านเป็นเป่งพ่อโตเนาะ จ้ะ ฮะ เติมกัน พี่น้อง สำหรับคลิปนี้ก็คือสิแม่นฝากพี่ฝากน้องส่ำนี้เด้อพี่น้อง ยอดได้ยอดหมานกะหมานพอได้กินอยู่พี่น้อง อาจสิเป็นคลิปบ่ยาวปานใด เพราะว่าพี่สาวโทรมาจากบ้านว่ายายย่างล้มบ่ยายเกด ย่างล้มจ้ะ กระดูกขาหักบ่ กระดูกขา โคนขาหัก ส่งโรงพยาบาลอยู่พี่น้องตอนนี้ ยายก็คือแม่คนตองปลานี่ล่ะ เพิ่นก็อายุหลายแล้ว 90 กว่าปีแล้ว อ่ะ ก็สิฝากพี่ฝากน้องส่ำนี้ล่ะพี่น้อง เบิ่งยอดได้ยอดหมานก็พอได้ก้อย พอได้แกงอยู่ดอกพี่น้องนะ มันมีธุระเนาะ มีธุระต้องรีบกลับบัดนี้ ยายส่งโรงพยาบาล งามอยู่ ยายเพิ่นก็อายุหลายแล้วล่ะพี่น้อง 95 ปีแล้ว ล้มก็ล้มบ่แฮงดอก เพราะว่าคนอายุหลายกระดูกก็กอบเปาะนำ ก็สิได้เดินทางไปโรงพยาบาลพุ้นล่ะพี่น้อง บัดนี้ไปเบิ่งยาย สำหรับคลิปนี้ฝากพี่ฝากน้องส่ำนี้ล่ะพี่น้อง ก็คอยลุ้นนำกันมื้อใหม่พุ้นล่ะพี่น้อง ถ้าจั่งใดก็สิพ้อพี่พ้อน้องคือเก่าล่ะพี่น้อง ถ้ามีปัญหาจั่งใดก็อาจสิมีหยุดไปมื้อสองมื้อ ก็คอยรอลุ้นรอติดตามพี่น้อง สำหรับคลิปนี้ ขอบคุณทุกไลค์ทุกแชร์พี่น้อง เอาพี่น้อง สำหรับคลิปนี้ลาพี่ลาน้องส่ำนี้ล่ะพี่น้อง จั่งใดก็ชื่นชอบวิดีโอ จั่งใดซอยเด้อพี่น้อง ซอยกดไลค์กดแชร์กดติดตามกดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆจากคนส่องปลา มื้อนี้คนส่องปลาติดธุระแล้วล่ะพี่น้อง ยายเกิดอุบัติเหตุ โคนขาหัก กระดูกโคนขาหักพี่น้อง สิได้กลับบ้าน อาจสิเป็นคลิปบ่ยาวปานใด ก็คอยรอลุ้นนำกันมื้อใหม่พุ้นล่ะพี่น้อง อยู่ดีมีแฮง บ่มีปัญหาหยังก็พ้อพี่พ้อน้องคือเก่า สำหรับมื้อนี้ส่ำนี้เนาะยายเกด จ้า ยอดได้ยอดหมานก็ได้เติบอยู่จ้า ได้พอก้อยอยู่ ได้ก้อยอยู่พี่น้อง ฮะ ขอบคุณทุกไลค์ทุกแชร์พี่น้องคลิปนี้ ล ลับบ้านไปหายายอยู่โรงพยาบาลก่อนพี่น้อง สวัสดีครับ สวัสดีค่ะ